ఇవి పంచలోహ బ్యాంగిల్స్ అంటారు. ఇవి స్టోన్ అమెరికన్ డైమండ్స్ అంటారు. ఇవి మామూలు స్టోన్ మీరు మార్కెట్లో దొరికేది. ఇది 1500కి 2 గాజులు. ఇవేమో 2000కి 2 గాజులు ఒక కమ్మల చేత ఉచితంగా చేసిస్తా. దీనికి ఒక ఫింగర్ రింగు 2 గాజులకు ఒక ఫింగర్ రింగు ఉచితంగా చేసిస్తా. దీనికి కమ్మల చేత ఉచితంగా చేసిస్తా. 2 గాజులకి 2000 రూపాయలు ఒక కమ్మల చేత ఫ్రీగా చేసిస్తా. ఇవి 2 గాజులు 1500. నీకు ఒక ఫింగర్ రింగ్ ఉచితంగా చేస్తా. చూడండి, నిదానంగా చూడండి. దాని యాల్వి దీని యాల్వి సేమ్ నీకు గోల్డ్లో ఉన్నట్లనే ఉంటుంది. ఏం కొంచెం కూడా వారం ఉండదు. ఇది గోల్డ్లో చేసినా అవే రాళ్ళు మిగిలినందుకు ఇవి చేస్తుండవు. కొన్ని రాళ్ళు మిగిలినాయి అనమాట. ఒక 20 జతల వరకు ఇది కూడా చేసిస్తే ఎవరికన్నా అర్జెంట్ ఉంటే. ఇగో ఈ రాళ్ళు ఏమంటే ఈ రాళ్ళు చేస్తా. 1500 500 మిగులుతుంది. ఇంకోటి దీనికి ఒక జిమ్కి కానీ కమ్మలు కానీ చేసిస్తా. మేకింగ్ చేసిస్తా. ఏది కూడా చేసింది ఉండదు. 500 అడ్వాన్స్ వేయాలా.